โอ้ หนูแล้วพี่น้องเอ้ย ตัวหนึ่ง นี่ ตัวนี้ก็เสร็จเรียบร้อย เราหางไว้อีก นกกระปูดกับหนู สิบ่มีเนาะ อันนี้อยู่ป่าเนาะ เอา กราบทักทายสบายดีเบิดหมู่สู่คู่สู่คน ยินดีต้อนรับสู่ช่องบ่าวนดเดินป่า สำหรับมื้อนี้บ่าวนดก็ได้ยืนอยู่กลางป่าแล้ว กลับมายามแห้วคือเก่าเนาะพี่น้อง อยู่ป่าเดี๋ยวนี้มากับน้องชายสองคน มายามเบิ่งมื้อนี้จักว่าหมานหรือบ่ก็เฮายังบ่ทันฮู้เนาะพี่น้อง แต่ว่าสามารถรับชมรับเบิ่งแบบยาวๆเลย ไปเบิ่งเลยพี่น้อง จุดนี้ก็จะแม่นจุดที่ใกล้สิฮอดแห้วแล้วนี่ แห้วน้อยเนาะพี่น้อง เฮาจะไปยามเบิ่งกันเลย ว่ามีหยังแหน่ถืกแห้วเนาะ อันนี้คือคันแห้วแหละนี่ แต่ทำอิดเลยนี่ ฝนก็ฝนตลอดเลยพี่น้องนี่ บ่มีมื้อเซาเนาะพี่น้องเอ้ย เบิ่งหั่นบรรยากาศ จนบ่เห็นหยังเลยเนาะพี่น้อง มีแต่เสียงฝนกับเสียงลมนี่แหละ ยามฝนแนวนี้นี่ สัตว์ก็ค่อนข้างแบบบ่ออกหากินเนาะพี่น้อง เพราะมันเปียกคือกันเนาะ แห้วก็มันบ่ค่อยถืกนี่ เพราะว่าฝนตลอด เฮาก็จะยามเบิ่งเรื่อยๆเลยไปพุ้น คันแห้วตัวนั้นก็ลั่นเนาะ สิไปเบิ่งหยังแหน่ถืก สิแม่นมันลั่นซื่อเนาะ ปอ ลั่นหลาย โอ้ หนูแล้วพี่น้อง โอ้ อยู่พุ้นนกอีกพี่น้อง จักนกจักไก่ป่าเนาะพี่น้อง นี่ อยู่นี่หนูเนาะ ตัวหนึ่ง แกะออก นี่น้องชายนะ เราก็บ่เคยเข้าป่า วันนี้ก็เราว่าอยากไปนำข้อย ข้อยก็พาเราไปนะ ออกแล้วก็หางไว้อีก หางเป็นอยู่บ่ เออ นั่นแหละ สายแห้วของเขาเบื้องในพุ้น เออ แปงเชือกสายแห้วให้มันซื่อ เออ พอแล้ว นั่นแหละ นี่ เรียบร้อย หนูตัวหนึ่งแล้ว อยู่พุ้นก็สิแม่นนกเนาะพี่น้องเอ้ย โอ้ยเนาะ นกกดเนาะพี่น้อง นี่ คนไทยก็เอิ้นนกกระปูดเนาะพี่น้องตัวนี้ ภาษาลาวเอิ้นนี่นกกดตัวนี้เนาะพี่น้อง ถืกขาเลย คันแห้วมันแห้งเนาะพี่น้อง บ่าวก็บ่ได้ถือ มีอยู่หั่นพะยางอยู่ใน เราบ่ได้ใส่ ใส่กลับคืนอีกบนนี้ นี่ ตัวนี้ก็เสร็จเรียบร้อย เราหางไว้อีก นี่ นกกระปูดกับหนูสองโตแล้วพี่น้อง มาลุ้นกันเบิ่งอีก มันมีหยังแหน่อีกถืกต่อนะพี่น้อง อันนี้ก็ไปเลยเนาะ ไปสิฮอดกกไม้แปกนี่ บ่ค่อยเห็นเนาะ กกไม้แปกนี่ ควันหมอกมันลงหลาย ไปไว้บ่อนนี้ ย้านต้นไม้ล้มนะพี่น้อง ฟ้าลมพัดแฮง เข้าป่านี่อันตรายเด้พี่น้อง บ่ระมัดระวังนี่ ฮอดป่าลึกแล้วพี่น้อง ฮอดแถวอยู่ในอีก บ่อนต้นไม้ใหญ่ๆ เนาะ บ่อนนี้แหละบ่อนข่อยออกโคตรเหม็นมื้อนั้นเนาะ โอ้ เป็นตาย้านพี่น้อง นี่ โคตรเหม็นข่อยออกมื้อนั้นเนาะ อยู่นี่ ให้น้องชายเราไปก่อนครับ แต่ลันซื่อๆ นั่นแถว เพราะว่าฝนตกหลายนั่นนี่แหละ ข่อยจะยามแฮวตัวนี้นี่ฮอดนี้แหละ ว่าเขาจะยังไปยามต่อแฮวตัวนั้น แฮวตัวนี้นี่ มื้ออื่นอีก มีคนมายามเนาะ แฮวตัวนี้นี่ คนมาเฮ็ดนี่เจ็ดครอบครัวนะพี่น้อง ส่วนแฮวเบื้องนี้นี่ พวกข่อยสี่ครอบครัวลงไปเฮ็ดเนาะ ยามแฮวเบื้องนี้แหละ ได้มาฮอดแฮวใหญ่เนาะพี่น้อง แฮวตัวพวกข่อยสี่คนขึ้นมาเฮ็ดเนาะ เบื้องนี้ เบื้องเทิงหั่น อันมื้ออื่นอีกสองคนขึ้นไปยามเนาะ ว่าสี่คืนนี่ สี่มื้อนี่เทื่อนึงก็ไปยามเนาะ ตอนนี้นี่พวกข่อยสองคนกับน้องก็ยามแฮวไปครึ่งทางแล้วเนาะ แต่ว่ายังบ่มีหยังถืกเนาะ แถวนี้มันลันหลายนะพี่น้อง แต่บ่มีหยังถืกเลย ยังอีกหน่อยเดียวก็สุดแล้วแถวตัวนี้ ประมาณอีก 5-6 นาทีก็สุด ตอนนี้ข้อยกับน้องชายก็ได้ยามแหวใหญ่ไปสิเรียบร้อยแล้วพี่น้อง แต่ว่ามียามต่อแหวน้อยอีก มันมีหยังแหน่จะตึกเบิ่งนี้เนาะ ตอนนี้ข้อยกับน้องชายก็ได้มาฮอดแหวน้อยเป็นที่เรียบร้อยแล้ว แหวเบิ่งนี้ก็แม่นสี่คนผู้ข้อยขึ้นมาเฮ็ดเนาะ ก็มาฮอด จะไปยามเบิ่งเลยเนาะ นี่น้องชายก็ไปยามเบิ่งก่อน เพราะว่ามันบ่มีหยังถืก เฮาก็สิมาเอาหน่อไม้เลยเนาะพี่น้อง เพราะว่าบ่มีของกิน เฮาก็มาเอาหน่อไม้ แต่ละเฮามายามแหวทางนี้เนาะ ตอนนี้ข้อยกับน้องชายก็สิมาเอาหน่อไม้เนาะพี่น้อง หน่อไม้เดี๋ยวนี้ก็บ่ค่อยหลายแล้ว มีคนมาเอาแล้วพี่น้อง ยังแต่หน่อเดียวเนาะพี่น้อง น้องชายก็ไปเลาะหา กอไม้ไผ่ตัวนั้นเนาะ ได้สองหน่อพุ้น น้องชายได้สองหน่อ นี่ เขียดก็ยังถืกแข้วเนาะพี่น้องเอ้ย เขียดตะปาดนี่ ตายแล้ว ตอนนี้ก็มาฮอดห้วยแล้วพี่น้อง เพราะว่าพยายามแหวก็เสร็จเรียบร้อยแล้วพี่น้องเอ้ย บ่มีหยังถืกเนาะ แต่ว่าเฮาจะเมือเลยเนาะ เฮาเมือบ้านเลยเนาะพี่น้อง ตามแคมห้วย น้ำค่อนข้างหลายนี่ นี่หน่อไม้ตัวนี้โคตรใหญ่เนาะพี่น้อง สองหน่อ อันนี้บ่อนใหม่อีก ค่อยมาเอาเนาะ น้องชายก็หาเอาหน่อไม้ตัวผู้มันยาวเลย นี่ สี่ห้าหน่อแล้ว นี่อีกสองหน่อนี่ พอแล้วส่ำนี้ นี่แหละหน่อไม้ป่าตัวใหญ่เนาะ ใหญ่ที่สุดอยู่นี่ เบิ่งหน่อมันโคตรใหญ่เลยพี่น้อง มันออกนี่ แถวบ้านอาจสิบ่มีเนาะ อันนี้อยู่ป่าเนาะพี่น้องเอ้ย โอ้ แฮ่งตัวนั้นแฮ่งใหญ่อีก ทั้งใหญ่ทั้งยาวเนาะพี่น้อง ตอนนี้เฮาก็มาฮอดบ่อนท่าน้ำแล้วก็บ่อนเถียงที่เฮานอนเนาะพี่น้อง แต่ว่าเฮาจะเกียมเมือ เฮาปอกเปลือกหน่อไม้แล้ว เฮาก็เมือเลยเนาะ ได้แต่สามหน่อเนาะพี่น้อง มันได้บ่หลาย แต่ว่าเฮาจะเกียมเมือ เอา สำหรับคลิปนี้ก็จบลงเพียงเท่านี้แหละพี่น้อง อย่าลืมฝากกดไลค์กดแชร์และกดติดตามคลิปต่อๆ ไปนี่เด้อพี่น้อง บ๊ายบาย เจอคลิปหน้าอีกเด้อ